এই ছুয়াটা এখানে একবার লেগে যায় রে, আরো দুবার লেগেছে। শুন। দেখ। ওটা বিজেপি দিকে লেগে, এটা কংগ্রেস দিকে লেগে। কংগ্রেচুলেশন। জহার, মই ভিক্টর উরাং। আজ তনিকে মাঝে আরেকটা ভিডিও লেকে উপস্থিত হই हो। ভিডিওটা में মই तनिके देखाम जे हमनी के एठलुड में किरकम पानी भर जाहे आ पानी भरल पीछे हानि के কোম্পানি দিকে সে কিরকম রিলিফ দিলি। যে কোনো হোক, টুকুনটা হলেও কোনো একটা তো দেহে ওটা খাतिर। তো চলা, তহনিকে দেখাবো হানি কিরকম हमनी के लाइन में गोटाय पानी भर जाहे। এটা লাগে অজয় দা রিলিফ लेके पार হয়ে के आत है। দাচিনি। এটা পোয়ালি গিলা বহুত ফুর্তি লাগ যায় এইসবে। পানি পানি কেচকেচা হয়ে গেলে রিলিফ আনে। মোর শুনেক মতে 1 কেজি চূড়া আর 200 গ্রাম চিনি দেথে। এক টাইম के হই আর খাইলে। এই যে ভজি গিলা ले ले के आथेन, চিনি চূড়া খাই के আজ পেট ভরাবেন। কি লাগে? চূড়া চিনি। এই যে ভাইটি দা চূড়া চিনি লেগে গেছে, দেখ জুয়ান ছোকরাটা। আরো এইদিকে দেখা। এই কিরকম বেढ़ना आसा गिर जाए पानी से, घर भीतर ढुक गेले। बेढ़ना गेला थोड़ा पहुंच जाए रहे तो बोल के बेढ़नाও गिर गेली। এইগুলা পোয়ালি সবকে খেলনা ঘর और খেলনা ঘর গিলাও गिर गेली। गोटाय फील्ड में गोटाय पानी भर गेली। हमनी के दादी चिड़िया একটা ना वीडियो चुआ कॉल बेतराई के जाए है चूड़ा आने के लिए। এটা কি বলতে थोड़ा पूछ के देखबई। চূড়া চিনি দিছে, দিও দা ले ले लेला। और हमनी के बड़ी একটা ओथे, ओके पूछबई सुन कितना कितना चूड़ा और देले? कितना चीनी दे है बोल के। कितना? एक एक केजी? 3 केजी है ना बनी जा। जोइक के देखे के रहे कितना है। আগে দিকে সামনে के দাদা একটা আছে রিলিফ লেগে কোন একটা বলে খোঁজাতে, শুন लेवा তোরা। हाँ। दो टाइम का दाना, चूड़ा चीनी। हाँ। दे। Thank you. तो हमनी এখন आके पहुंचली मेन जगह, जहां कंपनी के दादा गिला आए थे रिलीफ मालिक बैठन। खड़ा है नहीं देन। हमनी के लाइन के সেক্রেটারি প্রেসিডেন্ট গিলা, এই যে এটা সেক্রেটারি আর প্রেসিডেন্ট দাদা এদিকে বটল আহে, এই সবে लेके আহেন রিলিফটা আর দেখেন গোটা লাইন में বাটত হেন। এটা हमनी के प्रेसिडेंट दादाটা লাগে। सबके दायित्व है आई के ले आन के रिलीफ গিলা देथेन सब। আরো মোর আজকে ভিডিওটা বানাই মেন উদ্দেশ্যটা এটাই লাগে যে বহুত জায়গায় এরকম বাগান গিলা में पानी भर जाला, लाइन गांव में पानी भर जाला, কিন্তু বহুত জায়গা রিলিফ নাই দিলা, কোম্পানি নাই দিলা বা আরও কেউ কেউ দেখ লাগে। যেরকম ওয়ার্ড মেম্বার रहेला, ওসব भी এক একবার देखे লাগে আর রিলিফ একটা দেখ লাগে, যে কি হোক খরাটা হলেও কোনো একটা। हमने की यहाँ কোম্পানি যেরকম देत है তো না नहीं लेगे। कोनो একটা तो देख लगे, काहे कि आदमी के एरकम पानी में सब गोटाए घर में पानी ढुक जाए तो चूल्हा चौका जलाए के लिए भी, खाना पीना बनाए के लिए भी दिकदार होते। যে কোনো কোনো একটা তো কষ্ট করকে বানাবেন, কিন্তু এক টাইম के হলেও দিলে সে थोड़ा সুবিধা হইলা। তো মই ভিডিওটা এটাই খাতির বানায় কে দেহ हो যে কোনো দিকে যদি এরকম আরও পানি ভরে আর যদি নাই দেথেন রিলিফ, তো কোম্পানি দিকে সে হলেও, চাহে ওয়ার্ড মেম্বার দিকে সে হলেও, কোনো একটা মানে দেখ লাগে বলকে মই এতনাটাই মানে বলে খোঁজ আছে যে কোনো একটা হেল্প করেক লাগে। আর এরকম পানি ডুবা के टाइम में হলে সে আদমি সবকে থোড়া সুবিধা হলা। মোর মেন উদ্দেশ্য এটাই লাগে। যে কি নহক, আজ রিলিফ একটা পালেন বলকে দেখকে ভাল লাগত। 1 কেজি চিউড়াই হোক, চাহে 200 গ্রাম চিনিয়ে হোক, কোনো একটা তো হেল্প হতে আদমি সবকে। তো চলা, আরো থোড়া দেখাবো তো के রাস্তা গিলা কিরকম ডুব যাহে আর ফিল্ড গিলা কিরকম ডুব যাহে, ওগুলা দেখা। এগুলা ফিল্ড লাগে हमनी के, ঘোড়া field, football field, cricket field, সব এটাই লাগে, সব ডুবকা দেয়। এটা हमनी के লাইন লাগে, দেখা গোটায় চারোদিকে পানি হয়ে যায়। এইগুলা রাস্তা में देखबा, এই যে आदमी গিলা जाथन, কিরকম जाथन, रिलीफ ले लेके जाथन। हमनी के दादाए सब नहीं लागन, रिलीफ ले लेके जाथन, चूड़ा भिजाई भिजाई खाबेन एखन। এইদিকে দেখবা এখন ঘর মে কিরকম ঢুক গেলি পানি। দেখ দেখ, ঘৰ দুৱাৰ ভঙাই মেলি চিতৰাই গৈছে। এইদিকে দেখবা একজনকে ডাঙর ছোকরা একজন नाव बनाए के खेल लगाथे, कल गाछ के नाव बनाए ले है और फील्ड में नाव चलाथे। র র আরাম। रे बेसारा है सब चलाते जे। হ্যাঁ, বল, কি বলছিন বল। এঠেলো ডুব যায়। এতলো डूब जाए, एतलो डिस्ट्रिक्ट বাইছে ठीक है। পানি ঢুকে গেলে। तो पर घर घर में पानी भर जाए, बहुत दिक्कत हो जाते। तो और की बोलो, खाना साना बनाए था, दिक्कत हो जाते, पानी नहीं भर जाए, चूल्हा चौका नहीं जरूरत है, गैस उसे चूड़ा चीनी देले। गैस उसे कमाए को ताकि हम कहते हैं काम काज नहीं होते, बगाना बंद कर दे, गैस उस तरह कमाए को या फिर उन्हें रेडीमेड कुछ दिवाई को। সরকার কুছ নি দেই। এই ছুয়াটা এখানে একবার লেগে যায় রে, আরো দুবার দুবার লেগতে দেখ। ওটা বিজেপি দিকে লাগে, এটা কংগ্রেস দিকে লাগে, কংগ্রেস। लाइन के गलियों गला में एक एक बार ढुक के देखबई, कितना कितना अंगना में पानी ढुक है और कितना कितना घर गिला में ढुक है। এই যে। ইয়াতে ঢুক গেলি। হয়ে গেলে। कैमरामैन मदद करो ना, ते पानी ढुक जाए, चूल्हा घरे अग्नि जल फेरी পানি ঢুক যায়। হেভি ঢুক গেলে। এবার মই এবার তোকে लगे का हो जातिन तो चोर ये है पानी के मौका में। নাও লেকে I কই নাও। ना चांकू अंदर खाकन को बदल दे। এই যে यहाँ डूब गेल देख, गाड़ी पानी में डूब जाए, पानी गाड़ी में डूब जाए। আগে মোবাইলও ডুব গেল। रिलीफ दे का ही हानि दिखे से। सफा के लिप दे देन। এইগুলা हमने के काली थान और स्टेट घर सब गोटा पानी हो जाए। এই तो কোম্পানি घरे लगे एगला, एगला खाली ऊंचा ऊंचा बनाला है बोल के घर गिला में पानी नहीं ढुके। हमने के उस साइड के गिला पुरना लगे बोल के छापोरा है, तो ওইলে গুলা में গোটাই ঢুক যায়, কিন্তু এটা নতুন লাগে बोल के यहाँ नहीं ढुके। তো আপনারা বল के হানি जोहार বিদায় লেথি, বাই বাই। আর যদি ভিডিওটা ভাল লাগলে হলে সে লাইক শেয়ার थोड़ा कर देबा। और मोर একটা यूट्यूब चैनल भी है विक्टर मिशन बोल के, वहाँ थोड़ा देखबा। কেকর পিছন।